অইছে। এই, এই, লড়ে, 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 লড়ে। মাশাআল্লাহ। আসসালামু আলাইকুম everyone, welcome to Hamida Sohena vlog. So, সকল কিতা কররা, বালা আছইন নি? আর আজকে আমি আলহামদুলিল্লাহ বালা আছি সবাইরে নিয়া। আমার হাজব্যান্ডও সুস্থ আছইন আপনারা সবার দোয়ায়। আর এখানে দেখতা পাররা আমি যে দেশো গেছলাম, তো দেশর কয়টা ভিডিও রইয়া গেছিল আপনারারে দেখাইবার বাকি। সো এখানে আমার মায়ের হাতের রেসিপি আছে, ওই যে কলার তুর, কলার তুর দিয়া একটা রেসিপি আছে, আশা করি সকলর কাছে বালা লাগবো। আর বালা লাগলে like, comment, share করবা। আর এই যে অনেকগুলা শাক দেখলা, এটা সকালর, কয়েকজনে আইনা দিছইন। আর এই তো আরো দেখরা। সো শাক এখারা বাছতে বাছতে আরো কিছু শাক আইছে। So I hope সকলর কাছে বালা লাগবে। এখানে থানকুনি পাতার শাকও আছে, কলমি শাক, আরো নানান ধরনের শাক অনেকজনে আইনা দিরা। সো প্রায় এভরিডে আসলে আমরা অনেক শাক সবজিগুলা খাইছি গ্রামর। সো প্লিজ আমার পুরা ভিডিওটা দেখবা, কোনো ধরনের ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, ইনশাআল্লাহ বালা লাগবো। দেখতে থাকুক্কা আমার পুরা ভিডিও। এগুন কিতা? এগুন অইলো কলমি শাক, নি নি? থানকুনি পাতার শাক। এরপরে এখানে কিতা? কলার তুর। এনে কয়টা, আম্মা? দুইটা? তিনটা? তিনটা। তিনটা ওইটা কই থাকি আইলো? আমরা গাছ থাকি নাই দেন। কিলো নড়া থাকে। সুন্দর করে তো। তুমি আইসা? কোন গোয়াল? নল্লারা ওর গোয়াল। পানি মারি দিবা। কোন নল্লারা ওর গোয়াল? এনে তো। সুন্দর করে তো। কাটায় ধরে গেছে। ওটা সুজা কইরা তো, মাছ সুজা কইরা তো। কোন গোয়ালে লড়ে? লড়ে। জিতা মাছ। মাশাআল্লাহ। খুব সুন্দর মাছ। এটা নল্লারা ওরর মাছ। আর কিতা অইলো? দৌড় দিলাইব নি? ও দেখো, ফিরছে আরো জন। ও, ওনে যাও। ইলান নাই, ওলা না, অমনে লো, অমনে। ইলান নাই। ও, হগু যেলান। আমানে যেলান লইছইন, ওলান লো। গোয়ালর, ইটা জিতা গোয়াল, দেখি আতো কামড় মারি লাইব। মাটিত থইও না। ও, না তা। আরো যাও, আরো যাও, করে দি। মাশাআল্লাহ, খুব সুন্দর মাছ। দেখো, আতো কামড় মারবো। মিষ্টি, আতো কামড় মারবো, দেখো। আইও, এ আসতে পারেন না। তো, অইছে। এই, এই, লড়ে, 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 লড়ে। মাশাআল্লাহ, এগুলো লড়ে। একবারে জিতা মাছ। ও দুইটা দিল। একটু হাঁটা। তুমি লইতায় নি একটা? তুমি লও গোয়াল, ছোটটা। দেখো। এ, ওটাই তো লড়ে। ও তার গেছে জানি। ওটাই লড়ে। অনো যাও, অনো। অনো যাও, অনো। লড়ে, জিলাপি এটা লো। জিলাপি লো। মিষ্টি আর জিলাপি। এ ডরার। তুমি মাঝখানো যাও। মাঝখানো যাও। না। মাছ এগুলা যেটা আসলে লড়ের। অইছে, অইছে, আইনা রাখিলাও। অইছে। ইয়া, হামাই গেছে নি? আব্বা কইতা, আব্বা গেলে 15,000 দিলে অইলো। না, থাকো, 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 থাকো। আচ্ছা, থাকো, থাকো। গানোর সর্দার। বার করবে। জলদি বার কর। ইয়াল্লা, কষ্ট দিলে। অইছে, অইছে। অইছে। লালি শাক, কেরেলা, লেবু, টমেটো, খিরা। খিরা নি না শসা এগুন? খিরা। না বে, এগুন শসা। না, না, এগুন শসা। কলার তুরে খারাপ পিস অইছে, এখন আরো খারাপ। তো এখানে দেখতা পাররা কলার যে তুর, এগুলা ধইয়া এখন পিষরা। সো আমি আসলে স্টার্টিংটা ভুলিলাইছলাম ভিডিও করতে, পরে এন্ডে দিয়া ইয়া একারা পিষা পরে একে ইয়া তুলছি। সো মগজ বিরানোর মতন খাইতে লাগে আসলে। So I hope আপনারার কাছে ভালা লাগবো আমার মায়ের রেসিপি। সো অনেকজনে অনেক কিতা করছইন, রিকোয়েস্ট করছইন আমার আম্মার হাতর রেসিপি আর কি দেখাইতাম। তো চেষ্টা কররাম আপনারারে থুড়া থুড়া দেখাইবার লাগি। তো পুরা ভিডিওটা দেখবা, ইনশাআল্লাহ ভালা লাগবো। রসুন কিতা পেস্ট নি? তা আগে অগুন দিলাও মা। অগুন দাও। আমার আম্মার স্পেশাল রেসিপি তুর বিরান। রসুন, পেঁয়াজ, তেজপাতা, দারচিনি দেওয়া অইছে, আর দুইটা কাঁচামরিচ আস্তা। এখন কিতা লবণ? লবণ তো অইলো। এখন পেঁয়াজর পেস্ট কিছু দিছি। অইবো নি আম্মা? কাঁচামরিচ বেশি দিও না আম্মা, আবার ঝাল অই যাইবো। কাঁচামরিচ কয়টা ফালি কইরা দেওয়া অইলো। নাও আম্মা, লাড়া দেও। আমি ভিডিও করি আর আমার আব্বা এখন খালি ভিডিও করিয়া কিতা করি আমি। এখন মশলা নি, আচ্ছা, হলদি পাউডার 1 টিস্পুন, আর কিতা মশলা দেওয়া অইবো আম্মা? ইটা কিতা? ধনিয়া পাউডার 1 টিস্পুন। ওটা লাগাও, ওটা লাগাও, দরজা লাগাও। হলদি পাউডার, ধনিয়া পাউডার আর মরিচ, সামান্য জিরা পাউডার দিছইন। ও, আর কম নাই, মরিচর পাউডার কম নাই। ও, ওটা অইলো আমার আম্মার স্পেশাল স্পাইস, তুর বিরানো। বাদাম অইছে? ও, জানি না। দিলাইছইন। 1 টিস্পুন আদার পেস্ট দিছে। আমার আম্মা আইসও থইছিলা, তো একটু কিতা অই গেছে, আইস অই গেছে। তো এখন আগুন দিলাও। দিলাও। তো মালারা দিলাও। মরিচর পাউডার আর দেওয়া লাগে না, নায় নি আম্মা? যত কাঁচা মরিচ মনে লাগে দিলাম। স্পেশাল কুরবি রান আম্মা। আমি জানি রান্না করি আম্মা। আর সকলে আমারে মেসেজ দেইন, কইন, দেশো যাইরা আপনার আম্মার কিতা রেসিপি শেয়ার কইরো। আমি পারলাম না তো ভিডিও করতাম গরমর লাগি। আরো থুড়া হলুদ অইতো নি আম্মা? না। অইতো না। মরিচর পাউডার দিলেই হবে। বেশি জাল যুদি নয়। কাঁচা মরিচ নি বেশি। দেখিলাও জরা খাইয়া। আমার আম্মা স্পাইসর কিতা কইন ইটারে, container holder, container সবটি, কন্টেনার কিতা বয়াম। নতুন নতুন রেসিপি রানবায় আম্মা অগুত করি, আর মশলা অগুন বার করবায় অগু থাকি। ওটা মরিচ। দিলাও, একটা দিলাও মরিচর পাউডার। আরো এক জরা দিতা পারবায়। ও দিলাও, ও একটা অইছে। শাওন মেহমান আইরা নায় তো আজকে? লালা বাজারো? খাই। ও। লারা তো। আরো ভুনা অইতো নি? আরো চেঞ্জ অইবো। তখন কুন নাই বাসা দিবা? আমার আম্মার কারিটা লাড়তে লাড়তে এখানে শেষ হয়ে গেল রান্না। So I hope সকলর কাছে ভালা লাগছে আমার আম্মার ম্যাজিক রেসিপি। যদি ভালা লাগে like, comment, share করবা, সাবস্ক্রাইব করবা। আর আপনারা আরও দুই একটা রেসিপি রইয়া গেছে আমার আম্মার, অবশ্যই আপনারা নোটিফিকেশন বেলটা অন করি রাখবা। আর এখানে